బంగినపల్లి ముట్ట రసాలు, పెద్ద రసాలు. మన కందుకూరులో ఈ సమ్మర్ కి బెస్ట్ మ్యాంగో తినాలనుకుంటున్నావా? మన క్విక్ గా ఫుడ్ డెలివరీలో అబౌవ్ 799 ఆర్డర్ చేసిన వాళ్ళకి 1 kg బంగినపల్లి మ్యాంగోస్ ఫ్రీ. ఈ రోజు మీకోసం మన గుడ్లూరులో ఉన్న ఎర్రమట్టి నేల బంగినపల్లి మ్యాంగో ఫామ్ కి అయితే వచ్చేసాం. అంటే ఈ ఫామ్ లో నేచురల్ గా ఎలాంటి స్ప్రేస్ వాడకుండా ఫార్మింగ్ అయితే చేస్తున్నారు. అండ్ ఈ ఫామ్ లో మామిడికాయ రకాలైతే వేరే లెవెల్. బంగినపల్లి ముట్ట రసాలు, పెద్ద రసాలు, చెరుకు రసాలు ఉన్నాయి. నీలంకాయలు, అంటే మామిడికాయలు, తోతాపరి. మన క్విక్ గా ఫుడ్ డెలివరీ యాప్ లో ఓన్లీ ప్యాకింగ్ చేసిన కాయ మాత్రమే డెలివరీ ఇస్తాం. ఈ చీడపీడల నుంచి నివారణ కోసం, క్వాలిటీ కోసం, పండుగ రాకుండా, లోపల డ్యామేజ్ రాకుండా దానికోసం కడతాం. టేస్ట్ అయితే అదిరిపోయింది. ఈ మ్యాంగో అయితే డైరెక్ట్ ఫామ్ నుంచి మీ ఇంటికి. ఈ మ్యాంగోస్ మన క్విక్ గా ఫుడ్ డెలివరీలో కాస్ట్ అయితే 1 kg 110, 5 kgs 500 అండ్ 10 kgs వచ్చేసి 950 రూపీస్ మాత్రమే. అండ్ మీ ఫ్రెండ్స్ గ్యాంగ్ లో ఈ మామిడికాయలు ఎప్పేసేవాడికి వీడైతే షేర్ చేయండి. ఈ సమ్మర్ కి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి మ్యాంగో ఆర్డర్ చేయాలనుకుంటే మీరు మన క్విక్ గా ఫుడ్ డెలివరీ యాప్ లో కూడా ఆర్డర్ చేసుకోవచ్చు. మన క్విక్ గా ఫుడ్ డెలివరీ యాప్ ప్లే స్టోర్ యాప్ స్టోర్ అవైలబుల్ ఉంది.